รถืกคนใหม่หนู นี่ บ่ายเข้าอย่างเดียวเลยผม สวัสดีครับ ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พ้อกับผม อีแอบแสบนะครับ มากับบรรยากาศลมว่อย ๆ มื้อนี้ลมว่อยๆ พี่น้อง หลังจากฝนตกหลายมื้อ ฝนตกบ่หลายมื้อแล้ว มื้อคืน บรรยากาศอยู่ทุ่งนาพี่น้อง อยู่ได้ นี่ หน้าฝนมันต้องได้ตัวนี้พี่ไอ้ เอียน เอียนพี่น้อง ปลาไหล โอ้ นี่ ตัวเปียดเอียนนะ ยกให้พี่น้องเบิ่ง เบิ่ง โอ้ ได้มา 2 โลกว่าได้พี่น้อง เบิ่งพี่ไอ้เนี่ย เนี่ย เออ ตัวใหญ่ ตัวใหญ่พี่น้องเอ้ย มา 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 มันสิต้มมา ต้มส้มเนาะ ส้มพี่น้อง มากินกับข้าวเหนียว ใส่มะขามเปียกกับข้าวเหนียว เอา กับน้ำพริกพี่น้อง แต่ว่าก็ ลาวๆ เฮาส้ม คันก่อนที่แซ่บเฮ็ดจั่งใด แก้ข้าวนะ เนาะ ก่อนกินข้าวมันก็ต้องมีไล่ไขไล่คาวพี่น้อง ขออนุญาตนะพี่น้อง ลมแฮงบ่เนาะ โอ้ เอาเลย ผมก็ขออนุญาตแก้คาวด้วยครับ แก้เพื่อกินข้าวแซ่บซื่อๆ ดอก แซ่บ ต้มเป็ดปลาไหลพี่น้องเอ้ย พี่น้อง เอา เดี๋ยวพี่ไอ้ เดี๋ยว โอ้ย อย่าเดี๋ยวตัวเอง นี่ เอา เอามันดิหอม ป้า ป้า มีแก้วอยู่แต่ว่าอยากหอมกินอันนี้ เอา พี่ไอ้เพิ่นว่าบ่มักเผ็ด สกัดดาวรุ่ง เอาข้าวเหนียว ข้าวเหนียวเด้อพี่น้อง เอา โอ้ ข้าวเหนียวก็มันฮ้อนเลย โอ้ หิวข้าว หิวข้าว กระดูกแข็งบ่ ฮะ กระดูกแข็งอยู่ เอียนนั่น แต่ว่าปล่อยเนื้อนุ่ม บ่ เนื้อยังนุ่ม กระดูกแข็ง โอ้ เนื้อนุ่ม ผมเอานี่แล้วพี่น้อง มึง ตัวใหญ่ๆ บางหางบ่ เอาหางไป มึง โอ้ พี่ใหญ่เป็นว่าบางหาง ผมเหมือนเอาเนื้อไปแล้ว เอาหางไป มึง โอ้ กระดูกย่ำนี่แข็งพี่น้อง คุณว่าดูกแข็งแล้วประกันยำดูกเลย แข็งดีเนาะ เอียนย่ำนี่บ่คือเอียนย่ำแท่ง โอ้โห เนาะ เปิดฝาเลยก็ได้ บ่ทันแห้งหรอกมั้ง ไม่แห้งหรอก ได้ครับพี่ใหญ่ เย็นไปเขา เย็นไปเขานะ จำน้ำพริกดีกว่า ว้า เนี่ยคือหวานนะพี่ใหญ่ หวานเหรอ หวานมันนี่เนาะ เย็นเนาะ เย็นอย่างดีแต่มันบ่ไข่กันครับ อีเจอเย็นไข่หนูก็แสบ เย็นไข่ถือคนไหมหนู นี่ บ่ายเข้าอย่างเดียวเลยผม ข่าหยัง ข่าเอิ้นข่าเหลืองบ่ ข่าเหลือง หอมจ้ะ แก่ปะ ยำมึง คือสิบ่ หอม โอ้ย เสียดายดิ แม่นไข่เอียนบ่ ตัวใดแล้วมันไข่ แม่นอยู่บ่ เนาะ บ่ายเขา โอ้ กระดูกเลยนี่ อ่ะ กระดูกก่อน เพิ่นว่ากระดูกแข็งหนานี่ หม่องแซ่บอยู่หางเลย น้ำได้ สุดยอดเลยเนาะ กระดูกยังมันเลย มันเนาะ มันก็เบิดแล้วตัวนั้น พี่น้อง ตัวนี้เอาไว้กินทีหลัง เอามา เฮ้ย นี่เว้ย พี่น้องเพิ่นเบิ่งนะว่ามีตัวใหญ่ พุ่น น้องเอ้ย โอ้ ตัวใหญ่หลายตัวอยู่เด้อ ผิดสูตรแต่เอาบักพริกใส่หลายเนาะ เออ เอาทั้งบักพริกให้ผม จ้ำพร้อม โอ้ แซ่บ สุดยอดเลย เอาน้ำแจ่วใส่น้ำ ถ้าเป็นหนาสิยำกระดูกได้นะพี่อ้ายเนาะ บุญ โอ้ น้ำนี่เอี่ยนไข่กระดูกมันแข็ง จะถามว่ายำได้บ่ ยำได้อยู่ ถ้าเป็นตัวหน่อย ให้หางมันยำดูให้พี่น้องมือมันหน่อย ยำดูเลย เปื่อยดีขนาด ตัวนี้กระดูกแข็งแล้ว กระดูกมันเนี่ย กระดูกมัน ฮะ หัวมันด้วย นี่มีหางหน่อย โอ้ย เอี่ยนบ่มีหางหลายเนาะ มันกินหางเดียวดอก จะแซ่บปานนั้นเถอะ กินสองหางแซวกันล่ะ น้องเอ้ย รสชาติเป็นไง แซ่บปะ แซ่บ ในบ้านมันบ่กินเอี่ยนนี่ แต่มันต้มให้เลย โอ้ แซ่บ จะมักบ่าย ข้อยมัก ข้อยมักสด คนบ่กินเอี่ยนแต่ต้มเอี่ยนยังแซ่บ สุดยอดเลย อาหารบ้านๆ เฮาพี่น้อง แซ่บเป็นแซ่บ โอ้ แซ่บดีเนาะ ต้มแซ่บ น้ำกับตอนเบิดพร้อมกัน มันผลิตตัวไทยเนาะ แม่น โอ้ ข่าก็อีตูไทย ตัวไทยหอม เขาเอิ้นไปจับหางหูดเลยพี่น้อง เดี๋ยวหน้าได้ถ่าย เอียนดูบ่แข็ง มันกระดูกเนี่ย ยำให้มึง ได้ค่ะ อะไรดูบ่แข็งเนี่ย นี่ยำเป็นตัวมึง ตัวใหญ่กันยำได้เห็นปะ กระดูกบ่แข็ง สุดยอดเลย เอ้ย แล้วพ่อเขาว่า เคยได้ยินคำนี้บ่ผู้ใหญ่ สุดยอดเนี่ยคือหมา สุดยอดปลาคือเอียนเนี่ย แม่นเนี่ย กินแล้วมันไหลพี่น้อง ปลาไหล อ๋อ ปลาไหลนี่กินแล้วไหลบ่ ไหลอะเนาะ โอ้ บ่แม่นตั้งวงกินแล้วไหลบ่เนี่ย บ่ ต้มเป็ดปลาไหล แซ่บ นี่แหละ ต้มแซ่บ น้ำกับตอนเบิดพร้อมกัน อยากหัวปะ อยากหัวปะ เอาโลด เขาหมักหัว ไม่อยากหัวเลยอ่ะ ไม่อยากหัว เนื้อยังหลายอยากหัว เอ้า หัวเอียนก็แซ่บอยู่นี่ แต่เนื้อมันหน่อย โอ้ เอาครับพี่น้อง มื้อนี้ต้มเป็ดเอียนเนาะ ต้มเป็ดเอียน หรือว่าต้มเป็ดปลาไหล ได้มา 2 โลหน่อยๆ 2 โลกว่าอยู่ เอียนบ้านๆ พี่น้อง แล้วนานี่มันนาทำนาเนาะ มีน้ำมันก็ต้องมีปลา มีเอียนพี่น้อง มีปลา มีเอียน มีกบ เดี๋ยวกะสิหาอาหารพื้นบ้านจั่งซี้ล่ะมาสู่พี่น้องนะครับ โอ้ ตัวน้ำมีแฮงครับ มีแฮงตัว ก็ขอบคุณพี่น้องนะครับที่ให้เกียรติติดตามรับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจและขอบคุณทุกคอมเมนต์นะครับ ขอบคุณทุกไลค์ทุกแชร์ มื้อนี้เป็นต้มเป็ดเนาะ ต้มเป็ด ต้มเป็ดเอียนปลาไหลพี่น้อง ต้มเป็ดปลาไหล ถ้าพี่น้องชอบก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจเลยครับ คลิปนี้ไว้ส่ำนี้ คลิปนี้ขอไว้ส่ำนี้พี่น้อง คลิปหน้าพ้อกันใหม่ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ ครับ สวัสดีครั บ สวัสดีครับ